శ్రీ సత్యసాయి జిల్లా పెనుగొండలో రాజకీయ ఉద్రిక్తత నెలకొంది. రాప్తాడు వైసీపీ మాజీ ఎమ్మెల్యే తోపుదుర్తి ప్రకాష్ రెడ్డికి సంఘీభావం తెలిపేందుకు వెళ్తున్న మాజీ మంత్రి ఉషశ్రీ చరణ్ ను పోలీసులు పెనుగొండలో అడ్డుకుని అదుపులోకి తీసుకున్నట్లు తెలుస్తోంది. తోపుదుర్తి ప్రకాష్ రెడ్డి అరెస్టు నేపథ్యంలో వైసీపీ నేతలు ఆయనకు మద్దతుగా రాప్తాడుకు వెళ్లేందుకు ప్రయత్నించారు. ఈ క్రమంలో ఉషశ్రీ చరణ్ రాప్తాడుకు బయలుదేరగా శాంతి భద్రతల దృష్ట్యా పోలీసులు ఆమెను మార్గ మధ్యలోనే అడ్డుకున్నట్లు తెలుస్తోంది. పోలీసుల చర్యపై ఉషశ్రీ చరణ్ తీవ్ర ఆగ్రహాన్ని వ్యక్తం చేశారు. ప్రజాస్వామ్య పద్ధతిలో సంఘీభావం తెలిపేందుకు వెళ్తున్న తమను అడ్డుకోవడం సరికాదని ఆమె మండిపడ్డారు. పోలీసుల వైఖరికి నిరసనగా రోడ్డుపై బైఠాయించి ఆందోళన చేపట్టారు. ఈ ఘటనతో పెనుగొండలోని కాసేపు ఉద్రిక్తత వాతావరణం ఏర్పడింది. వైసీపీ కార్యకర్తలు పోలీసులు చర్యను ఖండించగా ఎలాంటి అవాంఛనీయ ఘటనలు జరగకుండా పోలీసులు ముందస్తు చర్యలు తీసుకున్నట్లు కూడా సమాచారం. మాజీ ఎమ్మెల్యే తోపుదుర్తి ప్రకాష్ రెడ్డి అరెస్ట్, ఆయనకు సంఘీభావం తెలిపేందుకు వెళ్తున్న నేతలను అడ్డుకోవడం, మాజీ మంత్రి ఉషశ్రీ చరణ్ నిరసన, ఈ పరిణామాలతో అనంతపురం శ్రీ సత్యసాయి జిల్లాలో రాజకీయ వాతావరణం మరింత వేడెక్కింది. ఇక ప్రస్తుతం వైసీపీ నేతల అరెస్టులు, పోలీసుల ఆంక్షలు, ప్రతిపక్షాల నిరసనల నేపథ్యంలో ఈ వ్యవహారం రాష్ట్ర రాజకీయాల్లో చర్చనీయాంశంగా మారింది.